ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 4వ అధ్యాయం ఆఖరి భాగం. అందరికీ స్వాగతం. దివ్య జ్ఞానము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత स्वामीति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे हरे कृष्ण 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 हरे हरे कृष्ण हरे कृष्ण राम हरे राम हरे राम राम हरे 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 राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम हरे राम हरे राम राम हरे हरे राम हरे हरे. హరే కృష్ణ భక్తులందరికీ. హరే కృష్ణ. సో దివ్య జ్ఞానంలో మనం 4వ భాగంలో ఉన్నాము. సో అంటే నిన్న మరి చూసిన విషయాలు గుర్తున్నంత వరకు పెట్టండి. క్లుప్తంగా చెప్పాలి అంటే రకరకాల మార్గాల్లో ఏ రకంగా యజ్ఞం అనేది చేస్తారు. సో యజ్ఞం అంటే ఏమిటి? యజ్ఞం అనగానే మనకి నిజమైన యజ్ఞం గుర్తొస్తుంది. ఏది? అగ్ని ముందు కూర్చుని మరి పురోహితులు మంత్రాలు చదువుతూ మరి అగ్నిలో భగవంతుడికి సమర్పించే సమిధలు అంటారు కదా వాటిని. ఆ సమిధలు వేస్తూ స్వాహ స్వాహ అని మంత్రాలతో వేయడం చేస్తూ ఉంటాం. అది మామూలుగా యజ్ఞం. అయితే మరి ఏ పనైనా భగవంతుడికి అర్పించి మనం అలాగే చేసి మరి తర్వాత ప్రతిఫలాపేక్ష లేకుండా ఏది వచ్చినా సమత్వంతో స్వీకరించడం, ప్రసాద మనస్తత్వంతో అది అలా చేయగలిగినప్పుడు ఏ పనైనా యజ్ఞంతో సమానం అని చెప్పుకున్నాం. సో ఇలాంటి యజ్ఞాలు చేయాలి అంటే ఏ పనినైనా సమత్వంతో చేయాలి అని అంటే ఆ సమత్వాన్ని తెచ్చుకోవాలి కదా. ఫస్ట్ ప్రతిఫలాపేక్ష వదులుకోవాలి అంటే రాగద్వేషాలు వదులుకోవాలి. సో ఆ రాగద్వేషాలు వదులుకోవడానికి రకరకాల మార్గాలలో మనుష్యులు ప్రయత్నిస్తూ ఉంటారు. సో ఈ కర్మయోగంలో మనం భగవదర్పితం అనుకుని అదొక ప్రాక్టీస్గా చేయొచ్చు. అలా ఇంకా కొంతమంది ఏది వాళ్ళ ఇంద్రియార్థాలను అంటే ఇంద్రియ భోగాలను ఇంద్రియాలలో త్యజించినట్లుగా చెప్పారు. కొంతమంది మనో నిగ్రహం అనేటటువంటి అగ్నిలో వేస్తారని చెప్పారు. సో ఇక్కడ యజ్ఞం అంటే అగ్నిలో వేస్తున్నారు అంటే అర్పిస్తున్నారు అంటే ఇక్కడ మనం కూడా ఏమిటి మన యొక్క రాగద్వేషాలను కూడా అక్కడ మనస్సుతో నిగ్రహిస్తున్నాం. అందుకని మనోనిగ్రహం అనేటటువంటి దాంట్లో అర్పిస్తున్నారు ఈ గృహస్థులు బ్రహ్మచారులు అని చెప్పారు కదా. సో మనోనిగ్రహం అనే
అగ్నిలో కొందరు అర్పిస్తూ ఉంటారు, కొంతమంది ఇంద్రియాలలో ఇంద్రియార్థాలను అర్పిస్తూ ఉంటారు. అంటే ఈ విషయ కోరికలు వచ్చినప్పుడు ఆ సెన్సెస్ని కంట్రోల్ చేసుకుంటూ కొంతమంది అని అర్థం అనమాట. కొంతమంది ఇంద్రియాలను నిగ్రహించుకుంటూ, ఇంకా కొంతమంది మనస్సుని నిగ్రహించుకుంటూ, ఇలా ఇంకా కొంతమంది ప్రాణవాయువునే నిగ్రహించుకుంటూ, ఇంకా కొంతమంది ఆహారాన్ని నిగ్రహించుకుంటూ, ఇలా ప్రాణవాయువుని నిగ్రహించి ప్రాణవాయువులను రెండింటినీ కూడా ఆపోజిట్ డైరెక్షన్లో పెడుతూ అలా సమత్వాన్ని తెచ్చుకుంటారు. పైకి వెళ్ళేదాన్ని కిందకి వెళ్ళేదాన్ని ఆపోజిట్ డైరెక్షన్స్లో పెడితే రెండు మీట్ అయ్యే చోట సమత్వం వస్తుంది. సో కొంతమంది ఆ రకంగా ఈ హఠయోగాలు వీటి ద్వారా చేస్తూ ఉంటారని రకరకాల మార్గాలు మనం చూసాం నిన్న. సో చివరికి ఏం చెప్పారు, ఈ యజ్ఞ ప్రయోజనం తెలిసిన ఈ కర్తలందరూ పాప ఫలితాల నుంచి శుద్ధిపడి మరి యజ్ఞ ఫలితం అనే ఈ అమృతాన్ని వాళ్ళు ఆస్వాదించారు కాబట్టి నిత్యమైన భగవద్ధామానికి పురోగమిస్తారు. సో యజ్ఞం యొక్క ప్రయోజనం ఏమిటి అంటే ఇలా సమత్వంతో రాగద్వేషాలతో భగవదర్పితం చేయడము, ఏదొచ్చినా ఆయన ప్రసాదం అని యజ్ఞం యొక్క ప్రయోజనం. సో ఇది తెలిసిన వీళ్ళందరూ ఈ కర్తలందరూ పాప ఫలితాల నుంచి శుద్ధిపడి ఈ యజ్ఞ ఫలితం అనే అమృతాన్ని వాళ్ళు ఆస్వాదిస్తారు. ఎందుకు? ఆ ఫలితం లాభమైన నష్టమైన అది యజ్ఞ ఫలితం ప్రసాదం అనుకుని వాళ్ళు ఆస్వాదిస్తారు. అలాంటి వాళ్ళు నిత్యమైన భగవద్ధామం వైపే పురోగమిస్తారు అని చెప్తూ, అలా కాకుండా ఈ యజ్ఞాన్ని చేయకుండా ఎవ్వరూ ఈ లోకంలో కానీ ఈ జన్మలో కానీ ఆనందంగా జీవించలేరు. అలాంటిది ఇక తర్వాత జన్మ గురించి వేరుగా చెప్పాలా అన్నారు. సో ఏ పనైనా ఇలా యజ్ఞంలాగా చేయనప్పుడు మరి ఏం చేస్తాం, ప్రతిఫలాలన్నీ బంధాలన్నీ మూటగట్టుకుని మళ్ళీ జన్మ ఎత్తాం. సో ఆ బంధాలను అనుసరించి మంచి జన్మో అధమ జన్మో ఏదో ఒకటి వస్తుంది. కాబట్టి ఆ యజ్ఞంలాగా చేయకుండా ఉన్నప్పుడు ఇక ఆనందం ఈ జన్మలోనూ ఉండదు, ఇక నెక్స్ట్ జన్మ సంగతి ఇంకా వేరే చెప్పాలా అంటున్నారు అనమాట. సో పని అంటే అలా చేయడం, సాధన చేయడం మన యొక్క ధర్మం అని దీన్ని బట్టి మనకు అర్థం అవుతుంది. ఇంకా నెక్స్ట్ శ్లోకంలో ఏవం బహువిధా యజ్ఞా వితత బ్రహ్మణో ముఖే కర్మజాన్ విధితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. ఏవం బహువిధా యజ్ఞ, ఈ రకంగా రకరకాలుగా యజ్ఞాలు బ్రహ్మణో ముఖే వేదాల ద్వారా మరి కర్మజాన్ అంటే కర్మ నుండి పుట్టిన వాటిగా విదిత అని తెలుసుకో. సో ఈ రకాలుగా రకరకాల యజ్ఞాలు ఉన్నాయి వేదాల ద్వారా చెప్పినటువంటివి అని చెప్పి నువ్వు తెలుసుకో. సర్వాన్ ఏవం, ఇవన్నీ కూడా జ్ఞాత్వా విమోక్షసే, వీటన్నిటిని తెలుసుకున్నట్లయితే నువ్వు మోక్షాన్ని పొందుతావు, విముక్తిని పొందుతావు అంటున్నారు. ఈ రకంగా యజ్ఞాలన్నీ వేదాలచే ఆమోదింపబడ్డవి మరియు అవన్నీ కూడా కర్మల నుంచే ఉద్భవించాయి. సో యజ్ఞాలన్నీ కర్మల నుంచే ఉద్భవించాయి అంటున్నారు. సో ఏదైనా యజ్ఞం అంటే అది కర్మ నుంచే ఉద్భవించింది. అవి ఎలాంటి యజ్ఞాలు? ఆ వేదాలు ఆమోదించబడ్డ యజ్ఞాలు. అంటే మనం చేయవలసిన కర్మలు కూడా వేదాలు మంచివి అని చెప్పిన పనులే చెయ్యాలి, వద్దు అని నిషేధించినవి కావు. అవి కరెక్ట్ అయిన మార్గంలో ఇలా చేస్తే యజ్ఞంతో సమానం. వీటిని యథార్థ రూపంలో నువ్వు ఎరగడం ద్వారా నువ్వు ముక్తిని పొందగలవు. యథార్థ రూపం అంటే ఏమిటి? కర్మలు యజ్ఞంలాగా ఎలా చేయాలో తెలుసుకోవడం, అదే నిజమైన విధానం. కర్మ చేసే విధానం ఏమిటంటే అదే, ఏది ప్రతిఫలాపేక్ష లేకుండా మనం ఏదొచ్చినా సమత్వంతో ఉండగలగటమే నిజమైన కర్మ చేసే విధానం. అది యథార్థ రూపంలో నువ్వు ఆ విషయాన్ని తెలుసుకుంటం ద్వారా, తెలుసుకోవడం అంటే ఊరికి చదివి తెలుసుకోవడం కాదు, ఆచరణలో పెడితేనే అది ఎరిగినట్లు మనం. సో ప్రాక్టీస్ చేయగలిగితేనే, సాధన చేయగలిగితేనే. సో ఈ రకంగా నువ్వు సాధన చేయగలిగి యజ్ఞం, ఈ రకంగా నువ్వు కర్మని యజ్ఞంలాగా చేస్తే నువ్వు ముక్తిని పొందుతావు అని మళ్ళీ మళ్ళీ ఇన్నిసార్లు చెప్పారు మనకి ఈ విషయం అర్థం కావడానికి. శ్రేయాన్ ద్రవ్యమయాద్ యజ్ఞాత్ జ్ఞానయజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. శ్రేయాన్ ద్రవ్యమయాత్ అంటే ద్రవ్యమయమైన యజ్ఞం, అంటే ద్రవ్యం అంటే ధనం, శ్రేయాన్ అంటే దానికన్నా మహత్తరమైనది యజ్ఞాత్, యజ్ఞం కంటే కూడా జ్ఞానయజ్ఞ
అంటే జ్ఞానయజ్ఞము ఈ ద్రవ్యమయమైన యజ్ఞం కంటే కూడా మహత్తరమైనది. పరంతప అంటే శత్రువులను జయించేవాడా అర్జున అంటూ అర్జునుని సంబోధిస్తూ ఈ జ్ఞానయజ్ఞం అనేది ఉన్నది చూసావా, అది ద్రవ్యమయ యజ్ఞం కంటే కూడా గొప్పది, శ్రేష్టమైనది, మహత్తరమైనది అంటున్నారు. సర్వం కర్మాఖిలం పాఠ అంటే అన్ని కర్మలు కూడా సమస్తం అఖిలం పాఠ పృథక్ కుమారుడ జ్ఞానే పరిసమాప్యతే, జ్ఞానంలోనే సమాప్తం చెందుతాయి, అంతం అవుతాయి. ఏ కర్మ అయినా నువ్వు కరెక్ట్గా చేస్తే అది జ్ఞానంలో నీకు ఎండ్ అవ్వాలి అంటున్నారు. సో ఈ జ్ఞానయజ్ఞం అనేది ద్రవ్యమయ యజ్ఞం కంటే మహత్తరం. ద్రవ్యమయ యజ్ఞం అంటే ఏమిటి? ప్రతిఫలం కోసం మనం ఏ పనైనా చేయడం, ధనం కోసం, లాభం కోసం, సంతోషం అని ఇలా ప్రతిఫలాపేక్షతో చేసినప్పుడు మరి భౌతికత్వం ఉన్నది కదా అందులో. అందుకని అది ద్రవ్యమయ యజ్ఞం అవుతుంది. కానీ ఈ రకమైన జ్ఞానంతో నువ్వు ప్రతిఫలాసక్తి వదిలి నువ్వు ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోగలిగితేనే మరి ఆ సమత్వం రాగద్వేషాలు వదలగలం. కాబట్టి నువ్వు ఆ జ్ఞానయజ్ఞం, అటువంటి జ్ఞానయజ్ఞం ఈ ద్రవ్యమయ యజ్ఞం కంటే మహత్తరమైనది పాఠ. కర్మయజ్ఞం, అన్ని కర్మయజ్ఞాలు కూడా చివరికి దివ్య జ్ఞానంలోనే పరిసమాప్తి పొందుతాయి. సో ఈ కర్మయజ్ఞాలన్నీ కూడా నువ్వు యజ్ఞంలాగా ఈ కర్మలు చేసినప్పుడు ఈ కర్మయజ్ఞాలన్నీ కూడా నీకు దివ్య జ్ఞానాన్నే నీకు ఇస్తాయి. ఇవన్నీ కూడా ఈ రకంగా చేస్తే నీకు వచ్చేది ఏమిటంటే చివరికి ఇవన్నీ నీకు దివ్య జ్ఞానాన్ని ఇస్తాయి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఇవన్నీ నీకు దివ్య జ్ఞానంలోనే సమాప్తం అవుతాయి అని చెప్పారు కదా. ఇప్పుడు ఆ దివ్య జ్ఞానం అనేది ఒకవేళ ఈ సమత్వం అనే జ్ఞానం, ఈ రాగద్వేషాలు వదలడం అనే జ్ఞానం ఎలాగో మనకు తెలియకపోతే ఏమంటున్నారు? నువ్వు ఒక గురువు దగ్గరికి వెళ్ళి నువ్వు ఉపదేశాన్ని తీసుకోవాలి అని చెప్తున్నారు. అనిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో తద్విద్ధి, అన్ని యజ్ఞాలకు సంబంధించిన ఈ జ్ఞానం ప్రణిపాతేన, విద్ధి తెలుసుకుని, దీనిని తెలుసుకుని ప్రణిపాతేన అంటే ఒక ఆధ్యాత్మిక గురువును ఆశ్రయించి పరిప్రశ్నేన సేవయ, సేవలు చేస్తూ వినయంగా ప్రశ్నించాలి. ఉపదేక్ష్యంతి, అప్పుడు వాళ్ళు నీకు ఉపదేశం చేస్తారు. తే నీకు జ్ఞానాన్ని, జ్ఞానాన్ని తత్వదర్శిన, జ్ఞానం యొక్క తత్వాన్ని దర్శించిన వాళ్ళైన ఈ ఆచార్యులు నీకు ఉపదేశం చేస్తారు. అంటే ఒక గురువు దగ్గరికి వెళ్ళి ఈ జ్ఞానాన్ని, ఈ సత్యాన్ని తెలుసుకోవడానికి ప్రయత్నించు. వినయంతో ప్రశ్నలు వేసి సేవను చేస్తూ అడుగు. ఆత్మదర్శులు, జ్ఞానాన్ని దర్శించిన ఈ జ్ఞాని నీకప్పుడు ఈ జ్ఞానాన్ని ఉపదేశిస్తాడు. సో ఇక్కడ కొన్ని విషయాలు గమనించాలి. ముందు గురువుని చూసుకోవాలంటున్నారు. ఆ గురువు దగ్గరికి వెళ్ళి ఏ రకంగా జ్ఞానం అడగాలి అంటే పరిప్రశ్నేన సేవయ, సేవలు చేస్తూ వినయంగా ప్రశ్నించాలి ఈ జ్ఞానం గురించి. అప్పుడు ఉపదేక్షంతితే జ్ఞానం, నీకు ఆయన జ్ఞానాన్ని ఉపదేశిస్తారు. ఎవరు ఆ గురువు? జ్ఞానిన తత్వదర్శినః, జ్ఞానాన్ని దర్శించినటువంటి, జ్ఞానతత్వాన్ని దర్శించినటువంటి వాడు కాబట్టి ఆయన నీకు జ్ఞానాన్ని ఉపదేశిస్తారు. అంటే ఆత్మదర్శులు తత్వదర్శనం చేసిన వాళ్ళు అటువంటి గురువులు దగ్గరకు వినయంతో మనం వెళ్ళి ప్రశ్నించాలి. సో అలాంటి వాళ్ళ ఆత్మదర్శనం చేసి ఉన్నారు కాబట్టి, తత్వదర్శనం వాళ్ళకు తెలుసు కాబట్టి వాళ్ళు నీకు ఆ జ్ఞానాన్ని ఉపదేశిస్తారు. అంటే ప్రాక్టికల్గా వాళ్ళు ఆ లెవెల్లో ఉన్నవాళ్ళు కాబట్టి అని చెప్పి. సో ఈ ఆత్మానుభవ మార్గం చాలా కఠినమైనది కాబట్టే గురు పరంపరలో ఒక ఆధ్యాత్మిక గురువును చూసుకోమని భగవంతుడు కూడా చెప్తున్నారు. అలా ఆ జ్ఞానం ఉన్న వాళ్ళ దగ్గరకు వెళ్ళు అని. సో అసలు భగవంతుడే ఆది గురువు. కృష్ణం వందే జగద్గురు అంటాం కదా, ఆయనే ఆది ఆధ్యాత్మికాచార్యుడు, భగవంతుడే మొదటి గురువు. అట్లాంటి భగవంతుడి నుంచి వచ్చిన పరంపరలో ఉన్న వాళ్ళని ఎవరినైనా మనం చూసుకోవాలి అని చెప్తున్నారు. సో
భాగవతంలో కూడా ధర్మంతు సాక్షాత్ భగవత్ ప్రణీతం అని 6వ స్కందంలో చెప్తారు. అంటే ధర్మం భగవంతుడి చేతే స్వయంగా నిర్దేశింపబడ్డది. మరి మరి వేదాలలో మనకి ధర్మం ఏమిటో అధర్మం ఏమిటో చెప్పారు. ఆ వేదాలు ఎక్కడి నుంచి వచ్చాయి? భగవంతుడి నుంచే వచ్చాయి. కాబట్టి భగవంతుడే స్వయంగా ధర్మాన్ని నిర్దేశించారు. అంతేగాని మన ఇష్టం వచ్చినట్లు ఏదో ఆర్గ్యుమెంట్స్ చేసి ఇది రైట్ ఇది రాంగ్ అనుకోవడం కాదు. మనం భగవంతుడిచ్చిన ధర్మాన్నే మనం పాటించాలి. మరి రెడీగా మనకి ఇచ్చారు భగవంతుడు ఏది ధర్మం ఏది ధర్మం కాదు అన్నది. సో ఇలా ప్రతి ఒక్కరూ జ్ఞానాన్ని పొందడానికి ఒక ప్రామాణికుడైన గురువుని సమీపించి సంపూర్ణ శరణాగతిని పొంది అహంకారం లేకుండా శ్రద్ధ సేవకుడి వలె ఆ గురువును సేవిస్తూ ఉంటూ మరి ఈ రహస్యాలను జ్ఞానాన్ని తెలుసుకోవాలి. వాస్తవానికి మరి ఆత్మదర్శి అయిన గురువును సంతృప్తిపరచడమే ఆధ్యాత్మిక జీవన పురోభివృద్ధికి రహస్యం అంటారు. సో గురువు అనేవాడు మరి భగవంతుడికి మనకి మధ్యలో ఒక రిప్రజెంటేటివ్ ఆయన కనెక్షన్ అన్నమాట. సో అందుకని మనని భగవంతుడి దగ్గరికి చేర్చగల వాళ్ళు గురువులు. అలా ప్రశ్నలు శరణాగత ఇవన్నీ కూడా ఆధ్యాత్మిక అవగాహనకు చక్కని సమ్మేళనం అన్నమాట. ఇలా ప్రశ్నలు వేయటం ఈ శరణాగత తత్వం. ఎందుకంటే శరణాగత తత్వం లేనప్పుడు గురువుకు మనం వేసే ప్రశ్నలు కూడా నిష్ప్రయోజనం, అసలు శక్తిహీనం అవుతాయి అంటున్నారు. కాబట్టి అందరూ కూడా గురు పరీక్షలో జయాన్ని సాధించాలంటే అహంకారాన్ని వదిలి ఆ శరణాగత తత్వంతో ఒక గురువును ఆశ్రయిస్తూ ఉండాలి అని చెప్తున్నారు. గ్రుడ్డిగా అనుసరించడం, అర్ధరహితమైన ప్రశ్నలు వేయడం అవి కూడా ఈ శ్లోకంలో నిరసింపబడ్డాయి అంటున్నారనమాట. సో ఎప్పుడైతే ఈ శిష్యుల్లో శ్రద్ధని గమనించాడో గురువులు కూడా అప్రయత్నంగానే నిజమైన ఆధ్యాత్మిక అవగాహనని వాళ్లకు అందిస్తారు. అంతేగాని గురుడ్డిగా అనుసరించడం, ఏదో అర్ధరహితమైన ప్రశ్నలు వేయడం ఇలాంటివి ఇక్కడ కరెక్ట్ కాదని మనకి ఈ శ్లోకంలో అర్థమవుతుంది అంటున్నారు. అందరూ గురువు నుండి అణకువతో శ్రవణం చేయటమే కాకుండా అణకువ సేవా పరిప్రశ్నలతో జ్ఞానం యొక్క స్పష్టమైన అవగాహన సైతం పొందవలసి ఉన్నది అంటున్నారు. సో ఆధ్యాత్మిక గురువు తన ప్రవృత్తి రీత్యా అంటే సహజంగా వాళ్ళు శిష్యుడి పట్ల కరుణతో ఉంటారు కనుక శిష్యుడు అణుకువతో గనక ఉన్నప్పుడు వాళ్ళు కూడా జ్ఞాన సముపార్జన మరియు పరిప్రశ్నలు పూర్ణత్వాన్ని ఆ శిష్యులు పొందగలుగుతారు. ఎందుకంటే గురువులు అనే వాళ్ళు ఇలాంటి వాళ్ళు ఆత్మదర్శనం చేసిన వాళ్ళు సహజంగానే వాళ్ళ కరుణ ఉంటుంది. సో మనం ఎప్పుడైతే వాళ్ళకి ఇలా సేవలు చేస్తూ ఈ శరణాగత తత్వంతో ఉంటాము ఆ భక్తితో గురువు పట్ల, వాళ్ళు మనకి తప్పకుండా ఈ ఇచ్చేటటువంటి కరుణ వాళ్ళలో ఉంటుంది. కాబట్టి మనం చేయవలసింది ఏమిటి అంటే నిజమైన శిష్యుడిలాగా అణకువతో ఉంటూ మనం ఆ భక్తితో గురువు పట్ల ఉంటూ మనం ఉన్నప్పుడు ఆటోమేటిక్గా గురువు జ్ఞానాన్ని మనకు ఇస్తారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఇది గురువుని చేరి ఏ రకంగా మనం ఈ నాలెడ్జ్ని గురించి తెలుసుకోవాలి అనేది ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. ఇది ఇక్కడ బలరామకృష్ణుల గురువు మరి సాందీపని ముని, ఆయన ఆశ్రమంలో వాళ్ళు విద్యను నేర్చుకున్నారు. అది ఇక్కడ మనకి చూపిస్తున్నారు. భగవంతుడికి అన్నీ తెలిసినా కూడా గురువు దగ్గర చేరి మరి నేర్చుకోవడం ఎంత ముఖ్యం అనే దానికి అందరికీ కూడా ఆదర్శాన్ని చూపడం కోసం ఒక ఎగ్జాంపుల్గా భగవంతుడు కూడా అక్కడ చేరి గురుకులంలో నేర్చుకోవడం జరిగింది. యజ్ఞాత్వా న పునర్మోహం ఏవం యాస్యసి పాండవా ఏన భూతాన్యశేషాణి ద్రక్ష్యస్యాత్మన్యధోమయి. సో దేనిని జ్ఞాత్వా తెలుసుకుని న పునర్మోహం అంటే మోహాన్ని మళ్ళీ
యాస్యసి పొందవో, ఏ జ్ఞానాన్ని తెలుసుకుంటే నువ్వు మళ్ళీ మోహాన్ని భ్రమను పొందవో పాండవ అంటే పాండుపుత్ర అర్జున, ఏన భూతాని అశేషాని, దేనివల్ల భూతాలు అంటే ఇక్కడ జీవరాశులు, భూతాలంటే భూతాలని కాదు, అన్ని రకాల జీవరాశులు. సో ఏది తెలుసుకుని జీవరాశులన్నీ కూడా అశేషాని అంటే అనంతకోటి జీవరాశులన్నీ కూడా ద్రక్ష్యసి, నువ్వు అన్నింటినీ కూడా నువ్వు చూడగలవు. ఎలా? ఆత్మని అంటే పరమాత్మయందు అన్యధోమయి, ఇక వేరు మాటలలో ఇంకా నువ్వు అని అర్థం. అన్యధో ఆత్మని అధ, లేక వేరు మాటలలో చెప్పాలంటే మయి నాయందు అంటున్నారనమాట. అంటే నువ్వు ఆత్మదర్శి అయిన మహాత్ముడి నుంచి గనుక నిజమైన జ్ఞానాన్ని పొందావు అంటే ఆ జ్ఞానంతో నువ్వు సమస్త అంటే దేనిని తెలుసుకుని అన్నదానికి చెప్తున్నారు. దేనిని తెలుసుకున్నంటే ఆత్మదర్శి చెప్పినటువంటి ఈ జ్ఞానాన్ని తెలుసుకున్నప్పుడు ఆ జ్ఞానంతో నువ్వు సమస్త జీవులు పరమాత్ములి అంశాలని అంటే నాకు సంబంధించిన వారని నువ్వు చూడగలుగుతావు. కాబట్టి నువ్వు తిరిగి ఎప్పుడు కూడా ఇలాంటి మోహానికి గురి కావు. ఏ జ్ఞానాన్ని తెలుసుకుని నువ్వు ఎప్పుడు మళ్ళీ మోహానికి గురి కావో పాండవ, ఈ జ్ఞానం, అటువంటి జ్ఞానం నీకు అశేష జీవరాశులన్నీ కూడా నా వాళ్ళు అని నీకు అర్థమవుతాయి. ఆత్మలో అంటే నా నా అందరూ కూడా ఆత్మతత్వం, అందరూ పరమాత్మతత్వమైన ఆయన అంశలే అని నువ్వు చూడగలుగుతావు. ఇక అప్పుడు నీకు మరి అందుకని మోహం అనేదే ఉండదు అంటున్నారు. మోహం అంటే ఇక్కడ అటాచ్మెంట్, రాగద్వేషం, ఇదేదో నాది నాది అనుకునే అహంకారం, ఈ బాహ్యత్వం మీద లో మునిగిపోయిన తత్వం అది ఆ మోహం అంటే. కాబట్టి ఎప్పుడైతే అందరూ భగవదంశలే అని మనం చూడగలుగుతామో అదెలా వస్తుంది అంటే ఇటువంటి జ్ఞానం అంటున్నారు. ఎటువంటి జ్ఞానం? ఒక గురువు దగ్గర మనం నేర్చుకున్నటువంటి ఈ జ్ఞానంతో అందరూ కూడా భగవదంశలే అనే తత్వాన్ని నువ్వు తెలుసుకోగలిగినప్పుడు, నువ్వు అలా చూడగలిగినప్పుడు ఇక నీకు ఈ రాగద్వేషాలు ఉండవు, ఈ మోహం అనేది ఉండదు. మరి అంతే కదా. మరి అందరూ మనవాళ్లే అనుకుంటే మనకి ఇంకా రాగము ద్వేషము ఏముంటుంది? సో అది చెప్తున్నా. సో ఆ తత్వం నీకు వస్తుంది ఒక ఉపదేశంతో, గురువుని చూసుకుంటే ఈజీ అంటున్నారు. తర్వాత మరి ఆ తత్వం ఏమిటి? ఆ జ్ఞానం అంటే ఆ రాగద్వేషాలని వదులుకునేటటువంటి శక్తి, కంట్రోల్ చేసుకోవడం, అటాచ్మెంట్ని దూరం చేసుకోవడం, ఇవన్నీ మనం నియమంగా ఉన్నప్పుడు స్లోగా మనకు అలవడేటటువంటి జ్ఞానము. అపి చేదసి పాపేభ్య సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. ఒకవేళ నువ్వు పాపులందరిలో పరమ పాపిగా భావింపబడ్డా కూడా దివ్య జ్ఞానం అనే పడవలో గనక నువ్వు స్థితుడమైనట్లయితే ఈ దుఃఖ సముద్రాన్ని దాటగలవు అంటున్నారు. సో అంటే నువ్వు ఒకవేళ ఇంతకుముందు ఎన్నో పాపాలు చేసి ఉండొచ్చు, కానీ నువ్వు నిజంగా ఈ జ్ఞానాన్ని తరువాత తెచ్చుకున్నావు అనుకో, నువ్వు నిజంగా ఆ స్థితికి వెళ్ళావనుకో, రాగద్వేషాతీతంగా ఇంద్రియ మనస్సులకు లోబడకుండా నువ్వు వెళ్ళగలిగిన ఆ శుద్ధతత్వానికి నువ్వు తర్వాత రాగలిగినప్పుడు నువ్వు ఈ దుఃఖ సముద్రాన్ని అంటే నీకు మోక్షం వస్తుంది. నువ్వు నిజంగా పాపాలు చేసినా కూడా నువ్వు నిజంగా ఇంత క్లీన్ అయ్యావంటే, పరిశుద్ధం అయ్యావంటే నీకు అప్పుడు మోక్షానికి అర్హత ఉంటుంది అని చెప్తున్నారు. సో ఇక్కడ మనకు మరి వాల్మీకి ఒక పెద్ద ఉదాహరణ. ఆయన మరి అందరినీ దారులు కొట్టడం ఇటువంటివి చేస్తున్నప్పుడు నారద మహర్షి ఉపదేశంతో ఆయన ఎలా మారిపోయింది, చివరికి రామనామం కూడా పలకడం చేత కాకపోతే మరామరా అనుకో అని నారదుల వారు సలహా ఇస్తే ఆ మరామరా అనే రామరామంతో ఆయన చివరికి రామాయణాన్ని కూడా రచించేటటువంటి పుణ్యాత్ములు అవ్వడం జరిగింది. సో ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే మన నిజస్థితిని అర్థం చేసుకోవడం చాలా గొప్ప విషయం. అంటే మన ఆత్మను అర్థం చేసుకోవడం, మన నిజస్థితి అంటే ఆ సచ్చిత్తానంద స్థితి. అది అజ్ఞాన సాగరంలో మనకి ఈ జీవన పోరాటం నుంచి మనల్ని రక్షించేది.
ఈ జనన మరణ చక్రం నుంచి బయటపడవేసే జ్ఞానం అది ఆత్మజ్ఞానం. కాబట్టి ఈ భౌతిక జగత్తులో మరి మనం కొన్నిసార్లు అజ్ఞాన సాగరంగాను, కొన్నిసార్లు దావానలంతో చుట్టబడిన అరణ్యంగాను వర్ణిస్తూ ఉంటాం ఈ జగత్తును. కాబట్టి ఈ సముద్రంలో ఎంతటి ప్రవీణుడైన ఈతగాడైనా ప్రాణరక్షణ కష్టమే. అందుకని ఈ ఈ భౌతిక జగత్తును మనం కొన్నిసార్లు మరి అజ్ఞాన సాగరం అంటున్నాం కదా. సో ఈ ఉదాహరణకి మరి సముద్రంలో గజ ఈతగాడు కూడా ఒక్కొక్కసారి ప్రాణాన్ని రక్షించుకోవడం కష్టమే. ఎవరైనా వచ్చి అతన్ని సముద్రం నుంచి లేచి రక్షించినట్లయితే అప్పుడు గొప్ప రక్షకుడనే మనం భావించవచ్చు. అలా భగవంతుడు దేవదేవుడైన కృష్ణుడి నుంచి మనం స్వీకరించిన పూర్ణ జ్ఞానం ముక్తికి మార్గం. సో భగవంతుడే మనకి జ్ఞానాన్ని అందించారు. చూస్తున్నాం కదా ఎన్ని రకాలుగా చెప్తున్నారు. సో ఆయన నుంచి మనం స్వీకరించిన ఈ జ్ఞానం, లేదంటే ఆయన గురు పరంపరలో వచ్చిన గురువు నుంచి స్వీకరించిన జ్ఞానం మన ముక్తికి మార్గము. అలాంటి భక్తి భావన అనే నౌక సరళంగా ఉన్నా కూడా, అది ఎంతో సరళమైనదైనా కూడా మహా ఉన్నతమైనది అంటున్నారనమాట. సో అది ఎంతో మృదువుగా ఉండవచ్చు ఈ తత్వం, ఈ సచ్చిదానంద భక్తి తత్వం ఎంతో శుద్ధమైన ప్రేమతత్వం, అంటే ఎంతో సరళమైనది, కానీ అది అంతటి మహత్తరమైనది. ఎంత మహత్తరమైనది అంటే మనల్ని ఈ దట్టమైన అజ్ఞాన సాగరం నుండి బయటకు లాగగలిగిన శక్తి ఉన్నదన్నమాట. అలాంటిది అని చెప్తున్నారు ఈ దివ్య జ్ఞానం. కాబట్టి ఎలాంటి పాపులైనా ఈ స్థితికి రాగలిగితే, పాపులైతే అన్నీ చేసేసి స్థితికి వస్తే అన్నీ పోతాయంట. ఈ స్థితి ఏమైనా సామాన్యమైన స్థితియా? ఇది జ్ఞానంలో అంతిమ స్థితి. సచ్చిదానంద తత్వాన్ని తెలుసుకున్న పరమ శుద్ధమైనటువంటి పరమ ప్రేమ, దివ్య ప్రేమ స్థితి, భక్తి స్థితి. కాబట్టి ఆ స్థితికి రావడం అనేది అందరికీ సాధ్యపడదు. కాబట్టి ఆ స్థితిని తెచ్చుకోగలిగినప్పుడు ఇక పూర్వస్థితులన్నీ కూడా అంతరించిపోతాయి, ఎలాంటి స్థితులైనా ఆ స్థితికి వచ్చినప్పుడు. అందుకని ఆ స్థితిలో గనక స్థితుడవైనట్లయితే నువ్వు ఈ దుఃఖ సముద్రాన్ని దాటగలవు, అంటే ఈ భవసాగరాన్ని, ఈ జనన మరణ చక్రాన్ని దాటగలవు అంటున్నారు. యథైధాంసి సమిద్ధోగ్నిర్భవత్ భస్మసాత్ కురుతే అర్జున, జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. సో యథైధాంసి, ఎలా అయితే కట్టెలు, ఏధాంసి అంటే కట్టెలు, సమిద్ధో మండుతున్నటువంటి అగ్ని మండుతున్న కట్టెలను మండుతున్న అగ్ని భస్మసాత్ కురుతే, ఏ రకంగా భస్మం చేసేస్తాయో, మండుతున్న అగ్ని ఏ విధంగా అయితే కట్టెలన్నిటిని బూడిద చేసేస్తుందో, జ్ఞానాగ్ని సర్వకర్మాన్ని, అన్ని కర్మలను కూడా ఈ జ్ఞానం అనే అగ్ని భస్మసాత్ కురుతే, భస్మం చేసేస్తుంది అంటున్నారు. తథా, ఆ విధంగా. సో ఎలా అయితే ఎలా అయితే అగ్ని కట్టెలను బూడిదగా చేసేస్తుందో, ఈ జ్ఞానాగ్ని ఈ భౌతిక కర్మఫలాలన్నింటినీ కూడా భస్మం చేసి వేస్తుంది. సో అందుకని ఈ జ్ఞానం అనే అగ్ని పూర్వ పాపాలన్నిటినీ కూడా భస్మం చేసేస్తుంది ఆ జ్ఞానం తెచ్చుకుంటే. అందుకే అంటే పాపాలన్నీ చేసి ఇంకప్పుడు జ్ఞానం తెచ్చుకుందామని ఇటువంటి ఆలోచనలు కాదు, దాని యొక్క శక్తి ఏమిటో మనం అర్థం చేసుకోవాలి ఈ పాయింట్స్ ద్వారా. ఆ జ్ఞానం అనేది ఎంత గొప్పది, ఎంత శుద్ధమైనది, ఎంత మహత్తరమైనది అంటే ఎటువంటి పాపాలను, కర్మఫలాలను కూడా దగ్ధం చేయగలదు అని చెప్తున్నారు. ఏ రకంగా అంటే కట్టెలన్నిటినీ అగ్ని బూడిదగా ఎలా చేసేస్తుందో, ఈ కర్మ ఫలితాలన్నిటినీ ఎటువంటివైనా సరే దగ్ధం చేసేస్తుంది, పుణ్యాలైనా పాపాలైనా. సో పుణ్యాలు దగ్ధం చేస్తే అరే ఎలాగో అనుకో అక్కర్లేదు, ఎందుకంటే పుణ్యాలున్నా ఏ స్వర్గానికో వెళ్ళినా పుణ్యం అంతా కరిగిపోతుంది, అలా పర్మనెంట్గా ఉండవు. స్వర్గంలో కరిగినాక మళ్ళీ భూలోకంలోకి వస్తాం. అందుకని ఏ రకమైన కర్మఫలాలైనా ఈ జ్ఞానం వచ్చినప్పుడు దగ్ధమైపోతాయి. పాపాలైనా పుణ్యాలైనా దగ్ధమైపోయాయంటే కర్మఫలాలు ఏమీ లేవు అంటే ఏమిటి? మోక్షానికి అర్హత వచ్చింది. నహి జ్ఞానేన సదృశం పవిత్రం ఇహ విద్యతే, తత్స్వయం యోగ సంసిద్ధ కాలేన ఆత్మని విందతి. సో ఈ జ్ఞానంతో సమానమైనది, మరి పవిత్రమైనది ఈ ప్రపంచంలో
విద్యతే. లేదు, ఇంకేది లేదు. ఇటువంటి జ్ఞానం ఇంతకంటే పవిత్రమైనది, ఆధ్యాత్మికమైనది ఈ ప్రపంచంలో ఇంకేదీ లేదు. ఏది? ఇప్పటి వరకు మనం చెప్పుకున్న ఈ జ్ఞానం, ఈ సమత్వం, ఈ ఆత్మ తత్వం, రాగద్వేషాలకు అతీతమైన ఈ తత్వం. సో దీనిని మించిన జ్ఞానం ఈ ప్రపంచంలో ఏదీ లేదు. తత్ స్వయం యోగ సంసిద్ధ. సో స్వయంగా భక్తిలో ఈ యోగంలో గనక సంసిద్ధుడైన వాడు కాలక్రమేణా ఆత్మని విందతి, ఆత్మనే అనుభవిస్తాడు. ఎవరైతే ఈ జ్ఞానంలో సిద్ధత్వం పొందుతాడో, చిత్తుడవ్వగలడో, వాళ్ళ ఆత్మని వాళ్ళు అనుభవిస్తారంటే ఆత్మలో ఉన్న ఆనందతత్వాన్ని, సచ్చిత్తానంద తత్వాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. స్వయంగా అనుభవించి ఆ రుచిని అర్థం చేసుకోగలుగుతారు అంటున్నారు. ఎవరు? ఈ ఈ ఆధ్యాత్మికాన్ని తెలుసుకున్న వాళ్ళు. ఈ జ్ఞానం ఆధ్యాత్మిక జ్ఞానం. దీనికంటే పవిత్రమైనది ఇంకా ఈ జగత్తులో వేరొకటి లేదు. ఈ జ్ఞానం యొక్క ఫలితంతో మరి ఎవరైతే ఈ జ్ఞానంలో పరిపక్వతను సాధిస్తారో, అంటే సంపూర్ణతను సాధిస్తారో, వాళ్ళు కాలక్రమేణా వాళ్ళు ఈ ఆనందాన్ని, ఆత్మతత్వాన్ని, తనలోనే ఆనందాన్ని అనుభవిస్తారు అంటున్నారన్నమాట. సో రాగద్వేషాతీతంగా వెళ్ళగలిగినప్పుడు, మరి ద్వంద్వాతీతంగా వెళ్ళగలిగినప్పుడు ఈ ఆత్మతత్వాన్ని తెలుసుకుంటారు. శ్రద్ధావాన్ అయితే ఈ జ్ఞానం ఎలా తెచ్చుకోవాలి అంటే ఎలాగో కూడా చెప్తున్నారు. ఏం అవసరం? సరే గురువుని చూసుకోవాలి అని ఒకటి చెప్పారు. మనం సరి అయిన గురువుని చూసుకోవచ్చు. అసలు భగవంతుడే అందరినీ మించిన గురువు అన్నారు. సో మనం ఈ భగవద్గీత ఇవన్నీ కూడా చదువుకుంటూ మరి వీటిని ఆచరించడానికి కొంతైనా ప్రయత్నిస్తూ ఆ సాధనలో ఉండడం. మరి శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. ఇంపార్టెంట్ శ్లోక. అసలు శ్రద్ధావాన్ లభతే జ్ఞానం. శ్రద్ధ ఉన్నవాడికే జ్ఞానం లభిస్తుంది. శ్రద్ధ లేకపోతే ఏది చేయలేం. సో శ్రద్ధ ఉంటేనే మరి ఇవన్నీ ఆచరణలో పెట్టాలి అనే ఇంట్రెస్ట్ ఉన్నప్పుడే, శ్రద్ధ ఉన్నప్పుడే సాధన చేయగలుగుతాం. ఆ శ్రద్ధ లేకపోతే ఇంకేం సాధన చేస్తాం? తత్పర దాని పట్ల సంయతేంద్రియ, ఈ జ్ఞానం పట్ల ఆసక్తితో ఇంద్రియాలను సంయమనం చేయటం, కంట్రోల్ చేసుకోగలిగిన వాడు జ్ఞానం లబ్ధ్వా, జ్ఞానం పొంది పరాం శాంతిం, పరమశాంతిని అచిరేణ, శీఘ్రంగానే అధిగచ్చతి, పొందుతాడు. సో శ్రద్ధ ఉన్నవాడికే జ్ఞానం లభిస్తుంది. సో అది దీని పట్ల, ఈ జ్ఞానం పట్ల ఎంతో ఆసక్తితో ఇంద్రియాలన్నిటినీ నియంత్రించుకున్న వాడికి మరి ఈ జ్ఞానం వచ్చి పరమశాంతి శీఘ్రంగానే పొందుతాడు. సో ఈ దివ్య జ్ఞాన తత్పరుడైన శ్రద్ధావంతుడు ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్ చేసుకుని అలాంటి ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి అర్హుడవుతాడు. అలాగే దానిని సాధించి అతడు శీఘ్రంగా పరమశాంతిని పొందుతాడు. కాబట్టి శ్రద్ధ ఉన్నవాడు ఈ జ్ఞానాన్ని తెచ్చుకోగలుగుతాడు. ఎలా అంటే ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకుని మరి ఆ జ్ఞానాన్ని తెచ్చుకున్న తర్వాత పరమశాంతిని త్వరలోనే పొందగలడు. ఏమిటా పరమశాంతి? రాగద్వేషాతీతమైన సచ్చిత్తానంద స్థితి, ఆత్మతత్వాన్ని తెలుసుకుని ఆత్మలోనే లీనమై ఆనందాన్ని అనుభవించగలడు అని చెప్తున్నారు. సో ఇంద్రియాలను నియమించడం, కంట్రోల్ చేయడం ముఖ్యం అన్నది కూడా తెలుసు. సో శ్రద్ధ ఉంటేనే మనం ఇంద్రియ నియంత్రణ చేయగలం. ఏదోలే తర్వాత చూద్దామంటూ మనం ఎప్పటికప్పుడు ఈ ప్రలోభాలకు గురైపోతూ ఉంటే కష్టం మరి. కాబట్టి ప్రతిదీ కూడా ఆ కంట్రోల్ అనేది ప్రతి చిన్న దాంట్లో ట్రై చేస్తూ, సాధన చేస్తూ మనం ఈ రకంగా ఇంద్రియాలను నియమించి ఆ శ్రద్ధతో మనం ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి అర్హులవుతామని చెప్తున్నారు. దీన్ని సాధించి అలాంటి ఇంద్రియ నిగ్రహంతో త్వరలోనే వాళ్ళు శీఘ్రంగా పరమశాంతిని పొందుతారు. అది ఎవరు పొందగలరు ఈ జ్ఞానాన్ని అంటే శ్రద్ధ ఉన్నవాడు ఇంద్రియాలను నియంత్రించి పొందగలడు అంటున్నారు. ఎవరు పొందలేరు అన్నది చెప్తున్నారు మళ్ళీ.
సో ఎవరు సాధించగలరంటే శ్రద్ధావాన్ లభతే జ్ఞానం, తత్పర సంయతేంద్రియ. సో దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలతో ఇంద్రియాలను నియంత్రించిన వాడు త్వరలోనే జ్ఞానాన్ని పొంది పరమశాంతిని శీఘ్రంగానే పొందుతాడు. ఎవరు సాధించలేరు? అజ్ఞశ్చ అశ్రద్ధధానశ్చ సంశయాత్మా వినశ్యతి, నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. అజ్ఞశ్చ అశ్రద్ధధానశ్చ. సో జ్ఞానం లేనివాడు, అశ్రద్ధ ఉన్నవాడు, శ్రద్ధ లేనివాడు అన్నమాట. సంశయాత్మ అంటే సందేహాలతో నిండిపోయినవాడు, నమ్మకం లేనివాడు, ఫెయిత్ లేనివాడు. నమ్మకం లేనిదే, విశ్వాసం లేనిదే ఏది చేయలేం. ఇప్పుడు ఏ పనైనా చేయాలంటే చిన్న పనుల్లో కూడా మనం చేయగలమనే విశ్వాసం ఉండాలి, పని మీద విశ్వాసం ఉండాలి, ఇది చేయదగ్గ పని కాబట్టి చేస్తున్నామని. సో దేని మీదైనా విశ్వాసం లేనిదే ఏది మనం సక్సెస్ఫుల్గా చేయలేం. అలాంటిది మరి ఆత్మతత్వాన్ని, భగవంతుడిని పొందాలి అంటే విశ్వాసం లేనిదే భగవంతుడిని ఎలా పొందుతాం? సో విశ్వాసం ఉన్నవాడు వినశ్యతి, నాశనం అవుతాడు. అంటే నాశనం అంటే ఇంకెప్పుడు ఇక ఆ మోక్ష అనేటటువంటి మహత్తర స్థితి, ఆత్మతత్వాన్ని తెలుసుకునే స్థితి పొందడం కష్టం మరి విశ్వాసం లేకపోతే. కాబట్టి ఈ జనన మరణ చక్రంలో భౌతిక ప్రపంచంలోనే మరి ఉండవలసి వస్తుంది. కాబట్టి అగ్నిశ్చ అశ్రద్ధ దానశ్చ, జ్ఞానము ఆ శ్రద్ధ విశ్వాసము లేని వాళ్ళు మరి భగవద్ జ్ఞానాన్ని పొందలేరు. నాయం లోకోస్తి నా పరో, వీళ్ళు ఈ లోకంలో కానీ పరలోకంలో కానీ నసుఖం సంశయాత్మనః, ఈ సంశయాత్ములకు అంటే ఈ సందేహించే వాళ్లకు, విశ్వాసం లేని వాళ్లకు సుఖం నసుఖం, సుఖం లేదు. ఎక్కడ? ఈ లోకంలోనూ లేదు, పరలోకంలోనూ వాళ్ళకు సుఖం లేదు అంటున్నారు. సో జ్ఞాన విశ్వాసాలు రెండు లేని వాళ్ళు, అనుమానం పడే స్వభావం ఉన్న వాళ్ళు భగవద్ జ్ఞానాన్ని పొందలేరు. సందేహించే మనసు గల వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం లేదు అని చెప్తున్నారు. సో శాస్త్రాలను శంకించే అజ్ఞానులు, అజ్ఞచ అంటే శాస్త్రజ్ఞానం లేని అజ్ఞానులు కానీ, మరి అశ్రద్ధ దానులు, శాస్త్రం పట్ల శ్రద్ధ లేని వాళ్ళు కానీ, సంశయాత్మ సందేహం ఉన్నవాడు, విశ్వాసం లేని వాళ్ళు వినశ్యతి నశించును. ఇక వాళ్లకు లేదు ఏది? ఈ లోకంలో కానీ నా అస్తి లేదు, పరలోకంలో కానీ నా లేదు సుఖం. వాళ్లకు ఈ లోకంలో కానీ పరలోకంలో కానీ నా అస్తి, సుఖం లేదు అంటున్నారు. ఎవరికి? సంశయాత్ములకు, విశ్వాసం లేని వాళ్ళు. సో ఏమిటి ముఖ్యం దీనిని బట్టి? విశ్వాసం చాలా ముఖ్యం, శ్రద్ధ ముఖ్యం. ఈ రెండు ఉండాలి. శ్రద్ధ విశ్వాసాలు ఉంటే మరి జ్ఞానం అనేది వస్తుంది అంటున్నారు. అందుకని ఆ శ్రద్ధతో, భగవంతుడి పట్ల విశ్వాసంతో మనం ఆయన ఉపదేశించిన ఈ భగవద్గీత, ఆయనను గురించి చెప్పే భాగవతం, ఇలాంటి పుస్తకాలన్నీ మనం చదివి విశ్వాసంతో ఈ మార్గంలోకి మరి ఇంద్రియ మనస్సులను ఈ భౌతికత్వం నుంచి భగవంతుడి వైపు తిప్పినప్పుడు ఆ నిగ్రహణ కూడా సులభం అవుతుందని చెప్తూ ఉంటారు. సో యోగ సన్యస్త కర్మాణం జ్ఞాన సంచిన్న సంశయం ఆత్మవంతం న కర్మాణి నిబధ్నంతి ధనంజయ. యోగ సన్యస్త కర్మాణం అంటే కర్మలన్నీ, ఈ యోగం సన్యస్త వదిలిపెట్టిన వాడు, కర్మాణం కర్మ ఫలితాలన్నిటినీ కూడా వదిలిపెట్టిన యోగంలో ఉన్నవాడు, జ్ఞాన సంచిన్న సంశయం సందేహాలన్నీ కూడా జ్ఞానంతో అతను పటాపంచలు చేసుకోగలడు. ఏది? ఈ కర్మఫలాలన్నింటినీ త్యజించగల జ్ఞానం ఉన్నవాడు, ఇక అతనికి ఏ సంశయం ఉండవు. ఈ జ్ఞానంతో అతని సందేహాలన్నీ కూడా సంచిన్నం అంటే ఛేదింపబడతాయన్నమాట. ఆత్మవంతం న కర్మాణి, ఆత్మజ్ఞానం, ఆత్మవంతం అంటే ఆత్మజ్ఞానం ఉన్నవాడికి న కర్మాణి, ఈ కర్మలేవి కూడా నిబధ్నంతి బంధించవు ధనంజయ అంటున్నారు. సో మళ్ళీ ఈ పాయింట్ని మళ్ళీ క్లియర్గా చెప్తున్నారు. కర్మ ఫలితాలన్నిటినీ త్యజించి ఈ యోగంలో ఎవరైతే ఉంటారో ఈ రకంగా వాళ్ళ యొక్క జ్ఞానంతో వాళ్ళకి సందేహాలన్నీ కూడా నశిస్తాయి. ఇక వాళ్ళకి ఏ డౌట్స్ ఉండవు. ఈ జ్ఞానంతో కర్మ ఫలితాలన్నీ వాళ్ళు త్యజించగలిగినప్పుడు ఇక వాళ్ళకి డౌట్స్ అనేవి ఉండవు. ఇక వాళ్ళ ఆత్మలోనే స్థితులు అవుతారు, ఆ స్థితిలో ఉన్న వాళ్ళు. కాబట్టి ఈ రకంగా ఆత్మలోనే స్థితులు అవ్వగలరు. కాబట్టి ఇక వాళ్ళ కర్మ బంధాలకు, కర్మ ఫలితాలతో వాళ్ళు బంధితులు కారు
అని చెప్పి భగవంతుడు అక్కడ కూడా చెప్పారు. తస్మాత్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. సో తస్మాత్ కాబట్టి అజ్ఞాన సంభూతం, అజ్ఞానం వల్ల జనించినటువంటి జ్ఞాన హృత్సం, నీ హృదయంలో అజ్ఞానంతో జనించినటువంటి ఈ సందేహాలన్నీ కూడా ఈ సంశయాలు చిత్వైనం ముక్కలు చేసే, ఎలాగూ జ్ఞానాసిన ఆత్మన, జ్ఞానం అనే ఖడ్గంతో, నీ ఆత్మలో ఉన్న ఈ జ్ఞానం అనే ఆత్మజ్ఞానం అనే ఖడ్గంతో నువ్వు ముక్కలు చేయి. ఈ యోగంలో మరి నువ్వు అతిష్ట అంటే స్థితుడవై, ఇటువంటి ఆత్మజ్ఞానంలో స్థితుడవై, ఉత్తిష్ట లేచి నిలబడు భరత వంశస్థుడు. చతికిల పడ్డాడు కదా మరి రథంలో, నేనేమి చేయలేనని. సో ఇదంతా కూడా చెప్పి నువ్వు కర్మను ఈ రకంగా చేయాలి, ప్రతిఫలాపేక్ష లేకుండా అని చెప్పి, ఇక రాగద్వేష అతీతంగా ఉండాలి నీ బాధ్యతను నిర్వర్తించినప్పుడు అని చెప్తూ, కాబట్టి నువ్వు అజ్ఞానం వల్ల నీ హృదయంలో ఈ కలిగినటువంటి సందేహాలన్నిటినీ కూడా జ్ఞానం అనే ఈ ఖడ్గంతో ముక్కలు చేసేసే, ఛేదించి భారత ఈ యోగంలో స్థితుడవై లేచి యుద్ధం చేయి అని చెప్పి చెప్తున్నారు. సో ఇది లాస్ట్ శ్లోక అన్నమాట. ఇదంతా చెప్పి భగవంతుడు ఈ ఈ ఈ రకంగా నువ్వు ఇక లేచి నీ డ్యూటీ నువ్వు చెయ్యి అని చెప్పి చెప్తున్నారు. సో ఇలా గీతోపదేశాన్ని అర్థం చేసుకోలేని వాళ్ళు, శ్రద్ధ లేని వాళ్ళుగా భగవంతుడితో ఇవ్వబడ్డ ఆ కొద్దిపాటి స్వతంత్రాన్ని కూడా దుర్వినియోగం చేసిన వాళ్ళుగా భావింపబడింది. భగవంతుడు మనకి ఇచ్చిన స్వాతంత్రం ఏమిటి? మన మనస్సు, బుద్ధి, విచక్షణను ఏ రకంగా ఉపయోగిస్తాం అనేది మనకు వదిలిపెట్టారు. సో మనం ఈ గీతోపదేశం తెలుసుకున్న తర్వాత అయినా ఏ రకంగా కర్మ చేయాలనే తెలుసుకోవాలి. అలా తెలుసుకోలేనప్పుడు ఇక మనం భగవంతుడు ఇచ్చిన స్వాతంత్ర్యాన్ని తప్పు మార్గంలో పెట్టిన వాళ్ళమే అవుతాం. కాబట్టి ఇలాంటి ఉపదేశాలు వచ్చిన తర్వాత సచ్చిత్ జ్ఞాన స్వరూపుడిగా భగవంతుని యొక్క నిజతత్వాన్ని తెలుసుకోలేనివాడు నిజంగా మూర్ఖుడే అంటున్నారు. సో ఈ జ్ఞానంతో భగవంతుడు సచ్చిత్తానంద తత్వుడు, ఆయన అంశ మనలో ఉన్న ఆత్మ కూడా సచ్చిత్తానందమే. ఇది ఏమిటి అంటే ఈ రాగద్వేషాతీతంగా, ద్వంద్వాతీతంగా ఉండగలగటం, అదే భగవతత్వం. త్రిగుణాతీతం, అందుకే భగవంతుడిని నిర్గుణుడు అంటే గుణం లేనివాడని కాదు అర్థం. 3 గుణాలు కూడా ఆయనలో లేవు, 3 గుణాలకు అతీతుడు అని. సో అది మన ఆత్మతత్వం కూడా. అది తెలుసుకోకపోతే ఈ ఉపదేశాలన్నీ తెలుసుకున్న తర్వాత కూడా మరి మూర్ఖత్వమే. ఇలాంటి అజ్ఞానం మరి భక్తి నియమాలను పాటించడం ద్వారా క్రమంగా మనం తొలగించుకోవచ్చు అంటున్నారు. కాబట్టి దేవతల కోసం చేసే యజ్ఞాల ద్వారా, పరబ్రహ్మ ఉపాసన ద్వారా, బ్రహ్మచర్యం ద్వారా, నియమిత గృహస్థ జీవితం ద్వారా, యోగం ద్వారా, తపస్సు ద్వారా, భౌతిక సంపత్తుల త్యాగం ద్వారా, వేదాధ్యయనం ద్వారా, వర్ణాశ్రమ ధర్మాన్ని అనుసరించడం ద్వారా భక్తిభావం మనకు అర్థమవుతుంది అని చెప్తున్నారు. ఇవన్నీ మార్గాలు, ఇవన్నీ కూడా నియమిత కర్మలపై ఆధారపడి యజ్ఞాలనే పిలవచ్చు వీటన్నిటిని. కానీ వీటన్నిటిలో ముఖ్య విషయం ఏమిటంటే ఆత్మానుభవం, ఆత్మతత్వాన్ని అర్థం చేసుకోవడం. కాబట్టి ఆ లక్ష్య సాధన కోరుకునే వాళ్ళు నిజంగా భగవద్గీత యొక్క నిజమైన విద్యార్థులు వాళ్ళు అంటున్నారనమాట. అంటే ఆత్మానుభూతిని తెలుసుకోవాలి అని నిజంగా ఆ లక్ష్య సాధన ఉన్న కోసం కోరుకునే వాళ్ళు నిజంగా భగవద్గీతకు నిజమైన విద్యార్థులు. అలా కాకుండా భగవంతుడి ప్రామాణికతని శంకించే వాళ్ళు మరి వాళ్ళకి మరి ఇలా ఈ ఆత్మానుభవం వైపు ఏమాత్రం వాళ్ళు పురోగమనం చెందలేరు. గీతాధ్యయనం కానీ, వేరే ఇతర శాస్త్రాధ్యయనాలు కానీ మరి శరణాగత భావంతో ఒక గురు గైడెన్స్తో చేయాలి. ఆధ్యాత్మిక గురువు అనంతకాలం నుంచి వచ్చే గురు పరంపరలో ఉన్నవాళ్ళు అని చెప్పి మళ్ళీ ఇక్కడ గురువు గురించి చెప్తూ, అనేక లక్షల సంవత్సరాల క్రితం మరి నేను సూర్యుడికి ఉపదేశించానని చెప్పారు కదా, అలా గురు పరంపరగా వస్తోంది అని. సో ఆ విషయాన్ని ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. భగవంతుడు నిశ్చయంగా దివ్య పురుషుడు, ఆయన కర్మలన్నీ కూడా దివ్యాలు అని మనం చూసాం. ఆయనే జన్మ కర్మచమే దివ్యం అని మనకు చెప్పారు కదా. ఏవం వేత్తి తత్వత, ఎవరైతే తెలుసుకుంటారో వాళ్ళు భగవత్ తత్వాన్ని, ఆయన యొక్క దివ్యతత్వాన్ని ప్రాక్టికల్గా ఎవరైతే
ఆ దివ్యత్వాన్ని అర్థం చేసుకోగలుగుతారో అనుభవపూర్వకంగా తప్పనిసరిగా వాళ్ళకి మోక్షం ఉంటుందని చెప్పారు. ఈ విషయాన్ని అర్థం చేసుకున్న వాళ్ళు గీతాధ్యయనపు ఆది నుండియే ముక్త పురుషులై ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఇది 4వ అధ్యాయాన్ని ఈరోజు కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ